เจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่เวลานี้ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน มาแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว ญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋าน สาระธรรมยามแลง ประจ๋ำวันจันทร์ตี้ 15 เดือนกุมภาพันธ์ พุทธศักราช 2564 15 นาฬิกาเป๋นต้นไป บ่าย 3 โมง เป๋นเวลาตี้ปอดีปอดี เวลาตี้ป้อแม่ศรัทธาญาติโยมตังหลายจะได้ฮับฟังธรรมะ รายก๋านนี้มีจื้อว่ารายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมา พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านตังหลายในวันจันทร์ วันก๋าน แล้วก็วันปุ๊ด ส่วนวันผัดวันศุกร์ก็เป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ปะกั๋นตี้สถานีวิทยุแห่งนี้ 89.50 บ้านทุ่งเรดิโอ อนุโมทนากับลุงดม ลุงอุดม ป้าเทียมวรรณ พุทธวงศ์ 95.75 บ้านทุ่งเรดิโอ ทุกวัน เวลาบ่าย 3 เป๋นต้นไป หลังจากตี้ฟังรายก๋านสาระบันเทิง ก็เปลี่ยนบรรยากาศมาเป๋นสาระธรรมยามแลง 1 ชั่วโมง 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก โดยท่านพระครูวาปี วรมนิต ท่านอาจารย์ชวลิต ชยวังโส ผู้ดูแลสถานี ผู้ควบคุมอยู่ตี้สถานี ท่านอาจารย์ชวลิต สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อ ท่านพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา แล้วก็ตี้วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 คลื่น 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 ได้เชื่อมสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ท่านผู้ฟังตี้ฮับฟังผ่านระบบออนไลน์ตวย บ่ว่าฟังจากแอป ฟังจากเฟซบุ๊ก ฟังจากยูทูบ หลายช่องทางเนาะ เฟซบุ๊กก็เข้าไปตี้เฟซบุ๊กของวัดฝายหินก็ได้ เฟซบุ๊กสถานีวิทยุคลื่นธรรมะคลายเครียด กา ก็สามารถเข้าไป ยูทูบก็มี ออนไลน์ก็มี ตี้เฟซบุ๊กของอาตมาภาพนี่ก็ทดลองวันนี้เป๋นวันตี้สองเนาะ ทีมงานของธรรมเป๋นทีมเปิ้นเยียะหื้อ รายก๋านธรรมะเป๋นทีม เปิ้นแป๋งหื้อก็ยังแควนเนาะ ญาติโยมตังหลาย เข้ากับยุคกับสมัยหน่อย ก็ขอบคุณเน่อ ญาติโยมตี้ติดต๋ามเข้ามา ยินดีตี้หื้อก๋านสนับสนุนรายก๋านธรรมะ ก็ขออนุโมทนา ถ้าญาติโยมจะเข้าไปตางยูทูบก็เข้าไปตี้ยูทูบช่องของวัดฝายหิน อันนั้นเปิ้นมีรายก๋านตลอดทั้งวัน บ่ว่าจะเป๋นรายก๋านพระคุณเจ้ากา รายก๋านฆราวาสกา ตี้จบไปตะกี้ก็เรื่องเกี่ยวกับเกษตรเนาะ หลายๆ อย่าง หลายๆ รายก๋านก็มีสาระนำมาสู่ศรัทธาญาติโยมของต้านตังหลาย ในส่วนของอาตมาภาพเขาเป๋นพระสงฆ์องค์สังฆเจ้าก็มาอู้กั๋นเรื่องธรรมะเนาะ ท่านผู้ฟังญาติโยม คนส่วนใหญ่บ่าเดี่ยวนี้ เมื่อเกิดความตุ๊กใจ๋ ก็ไปโต้ษสิ่งภายนอก ไปโต้ษสะปะเนาะ ไปโต้ษกำอู้ก๋านกระทำของคนใดคนนึ่ง ทรัพย์สมบัติตี้สูญหาย โต้ษแม้กระทั่งดินฟ้าอากาศ แต่ลืมไปว่าถ้าใจ๋ของเฮาบ่ไปผสมโฮง บ่ไปเล่นตวย ความตุ๊กใจ๋มันก็เกิดขึ้นบ่ได้ อย่างสมมุติตั๋วอย่าง บ่ว่าใผจะมาด่ามาว่าเฮา ถ้าเฮาบ่สนใจ๋กำอู้ของเขา เฮาบ่เก็บเอามาคิด เฮาบ่เอามาตอกย้ำตั๋วเอง ใจ๋เฮาก็เป๋นปกติ ศรัทธาญาติโยม เฮาก็บ่เศร้าโศกเสียใจ๋ อย่างกับบุหรี่นี่เนาะ บุหรี่นี่ เปิ้นบอกว่าเยียะหื้อเป๋นโรคมะเร็ง จะเป๋นโรคมะเร็งได้ก็ต่อเมื่อเฮาสูบมัน ถ้ากาบไว้ในปาก บุหรี่มันก็เยียะหื้อเฮาเป๋นมะเร็งบ่ได้ กาบไว้บ่ได้ แต่เฮาบ่ได้จุดไฟ เฮาบ่ได้ดูด เฮายังบ่ได้จุดไฟเตื้อหรอกนะ ก๋านจุดบุหรี่ เอาไฟมาจุดแล้วก็สูบเข้าไปในร่างก๋าย คือก๋านยอมฮับเนาะ คือก๋านยินยอมหื้อควันบุหรี่นี่เข้ามาสู่ร่างก๋ายของเฮาฉันใด ถ้าเฮานึกเถิงเหตุก๋ารณ์เรื่องตี้มันตุ๊กอกตุ๊กใจ๋ เรื่องตี้มันบ่ม่วน เรื่องฮ้อนฮ้ายตี้ผ่านมา ถ้าเฮาไปนึก ก็เหมือนเฮาสูบควันบุหรี่เข้ามาตั๋วเฮา กาบไว้บ่ได้ก็สวะเหีย เฮาบ่ต้องไปจุด บ่ต้องเอาไฟจุดแล้วนะ คือเฮาบ่เปิดตางหื้อมันมาทำร้ายจิตใจ๋เฮา ท่านผู้ฟังญาติโยม บ่มีใผตี้จะมาฉกชิงวิ่งราว มาลักขโมยความสุขไปจากใจ๋ของเฮาได้ ถ้าหากว่าเฮาบ่ยินยอมพร้อมใจ๋ แล้วก็บ่มีใผตี้จะมายัดเยียดความตุ๊กข์หื้อแก่เฮาได้ ถ้าเฮาบ่เปิดตางหื้อกับสิ่งนั้นสิ่งนี้เข้ามา เสียงดังอย่างใด ก็เยียะหื้อเฮาบ่ได้เกิดความตุ๊กข์ ถ้าว่าใจ๋เฮาบ่ฮ่วมมือไปตวย มีเตื้อนึ่ง หลวงปู่บุตรดา เปิ้นได้ไปฉันเพลตี้บ้านโยมตี้กรุงเทพฯ ปู๊น เมื่อฉันแล้ว เจ้าภาพก็นิมนต์หลวงปู่พักผ่อนก่อน ก่อนตี้จะปิ๊กไปต่างจังหวัด หลวงปู่บุตรดานี่เปิ้นอยู่จังหวัดสิงห์บุรีนะ ญาติโยมตี้เกยอยู่ภาคกลาง หรือว่าญาติโยมเกยไปก็คงจะฮู้เนาะ ดังเนาะ หลวงปู่บุตรดา สายพระกรรมฐาน สายวัดป่าพระกรรมฐาน ระหว่างตี้หลวงปู่ก่ำลังเอนก๋ายพักผ่อน ก็มีเสียงดังจากห้องข้างๆ ตี้อยู่ติดกั๋น เจ้าของนี่ก็เป๋นคนจีนเนาะ คนจีนนี่เปิ้นสุบเกิบ เกิบของคนจีนนี่มันเป๋นเกี้ย เกี้ยไม้นะ เวลาเตียวก็ก๊กกักก๊กกักนี่นะ ก็ดังมาเถิงห้องหลวงปู่ ลูกศิษย์ตี้อยู่อุปัฏฐากหลวงปู่ก็ฮู้สึกว่ารำคาญเสียงเกิบนี่ ก๊กกักก๊กกัก ลูกศิษย์ก็เลยบ่นขึ้นมาว่า โอ้ ไปเดินอะหยังปะล่ำปะเหลี่ย บ่ฮู้กาว่าหลวงปู่พักนี่ เดินเสียงดัง ตี้จริงก็เดินจัดก้อยนะ แต่ว่าเกิบตี้มันเป๋นเกี้ยเนี่ยมันดังนะญาติโยม อย่างเกิบญี่ปุ่น อย่างเกิบคนญี่ปุ่นมันเป๋นเกี้ยเป๋นไม้ หลวงปู่บุตรดา เถิงแม้ว่าเปิ้นจะหลับต๋าอยู่ แต่เปิ้นก็ฮับฮู้ตลอด ก็เลยอู้เตือนสติลูกศิษย์ว่า เขาก็เดินของเขาอยู่ดีๆ ก่อนตี้เฮาจะมาอยู่บ้านเขานี่ เขาก็เตียวของเขาเนี่ยกะ เป๋นต๋าเฮาลูก เฮามาอยู่บ้านเปิ้นลูก แล้วก็หูของเฮาเนี่ย เอาเสียงเกิบนั้นมาฮองหูเฮาลูก เฮาเอาหูไปฮองเสียงเกิบหั้นลูก เนี่ย หลวงปู่ว่าอี้ ลูกศิษย์หลวงปู่โต้ษเสียงเกิบเสียงเกี้ย ว่าเป๋นตั๋วก๋านทำหื้อรำคาญ ทำหื้อตุ๊กใจ๋ หาฮู้ว่าเป๋นเพราะใจ๋ตั๋วเก่านะ ไปหื้ออำนาจแก่เสียงนั้นมันยิ่งใหญ่ ความตุ๊กข์ก็เลยเกิดขึ้น องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่า เมื่อมือบ่มีแผล บุคคลจะจับต้องยาพิษก็ได้ ยาพิษนั้นก็บ่สามารถทำอันตรายได้ หมายความว่าจาใด หมายความว่า กู้ครั้งตี้ความตุ๊กใจ๋เกิดขึ้นนี่นะ ศรัทธาญาติโยม ก็เป๋นเพราะว่าใจ๋ของเฮามีส่วนฮ่วมไปตวยอะนะ อย่างน้อยก็เปิดตางหื้อปัจจัยภายนอกมามีอิทธิพลเหนือตั๋วเอง เหนือจิตใจ๋ตั๋วเอง บ่เต้าแต่นั้นก็มาทำร้ายจิตใจ๋ตั๋วเก่า อะหยังเยียะหื้อเฮาเปิดตาง เยียะหื้อเฮายอมฮับสิ่งต่างๆ มาสร้างความตุ๊กใจ๋แก่เฮา อะหยัง คำตอบก็คือ ก๋านบ่มีสติ ก๋านลืมตั๋วเนาะ ความลืมตั๋วนั่นคือขาดสติ ทั้งๆ ตี้เฮาบ่ชอบเสียงเกิบดังกุ๊กกั๊กกุ๊กกั๊ก เสียงเขาเปิดเพลงดัง เสียงนั่นเสียงนี้ แต่เป๋นจาใดเฮาเอาหูเฮาไปฮองเกิบ ไปฮองเสียงเนาะ ทั้งๆ ตี้เฮาบ่ชอบ เฮาเกลียดชัง เฮาบ่ชอบกำตี้เขามาด่ามาว่านะ แต่เป๋นจาใดเฮาเถิงนึกอยู่หั้นบ่เลิกบ่ลาเนาะ อันนั้นเป๋นเพราะว่าเฮาบ่มีสติ เมื่อบ่มีสติเฮาก็ลืมตั๋ว ก็เลยหมกมุ่นจดจ่ออยู่กับสิ่งตี้บ่ชอบนะ เมื่อเยียะแล้วก็เป๋นตุ๊กข์เนาะ แต่เยียะหยังเถิงบ่ยอมเลิก ยิ่งกึ๊ดก็ยิ่งตุ๊กข์เนาะ แต่ก็บ่ยั้งตี้จะกึ๊ดสักเตื้อนะ อันนั้นก็เพราะว่าเฮาลืมตั๋ว เฮาขาดสติ ไปสู่ก๋านยึดมั่นถือมั่น ยึดอย่างเหนียวแน่นเลย ยึดอย่างเหลือก้าวก๋าจ๊างกั๋นน่ะ เหนียวขนาดอะนะ หินก้อนใหญ่ๆ หินก้อนหลวงๆ นี่ เถิงจะหนักเต้าใด ถ้าเฮาบ่แบกมันไว้ เฮาก็บ่ฮู้สึกเหนื่อย เหนื่อยนักก็พักบ้าง หนักนักก็ปล่อยวาง เนี่ยเนาะ แต่คนเฮาจ๋ำนวนบ่น้อยนี่ชอบแบก ชอบแบกหินเอาไว้ ทั้งๆ ตี้มันหนัก แล้วก็มาบ่นว่ามันหนัก มันเหนื่อย แต่ก็บ่ยอมป่อยยอมวางสักเตื้อ คนเหล่านี้ก็จะโต้ษว่าก้อนหินนี้มันหนัก แต่ลืมถามตั๋วเก่าว่า แล้วเฮาจะแบกไว้เยียะหยัง เพียงแต่ว่าเฮาป่อยมันลงไป ความหนักความเหนื่อยนั้นก็มลายหายไป นายตำรวจคนนึ่ง ตุ๊กใจ๋ว่า ญาติโยม ตุ๊กใจ๋ขนาด ตุ๊กใจ๋อะหยัง ตุ๊กใจ๋เพราะบ่ได้รับความเป๋นธรรมจากเจ้านาย นะ ซ้ำปายบ่ปอ ก็โดนเจ้าหมู่โดนเปื้อนแกล้ง เพราะว่าตั๋วเก่ามีความซื่อสัตย์เนาะ เจ้าหมู่นั่นก็ยังว่าน่ะ กิ๋นเล็กกิ๋นน้อย กิ๋นต๋ามน้ำ กำว่ากิ๋นต๋ามน้ำนี่บ่ได้หมายความว่าเอาน้ำมาหล่อใส่ปากนะ กิ๋นต๋ามน้ำคือพวกมากลากไป นะ รีดไถประชาชนเนี่ยก่ะ มันเป๋นอย่างอี้ ทีนี้ก็ โอ้ ตุ๊กใจ๋ เพราะว่าบ่ไปตวยเขา เนาะ บ่กิ๋นต๋ามน้ำเหมือนเขา ก็มาปรับตุ๊กกับหลวงปู่ชา หลวงพ่อชา สุภัทโท หลวงพ่อชานี่ เปิ้นเป๋นพระปฏิบัติเหมือนกั๋น ญาติโยมเกยได้ฟังก็คงจะฮู้ หลวงพ่อชาน่ะ เปิ้นไปบุกเบิกพระสายต่างประเทศ โอ้ กว้างขวาง ส่วนใหญ่พระตี้เป๋นฝรั่งนี่ ลูกศิษย์หลวงพ่อชาทั้งนั้นน่ะ นายตำรวจผู้นี้ก็มาปรับตุ๊กกับหลวงพ่อชา สุภัทโท หลวงพ่อชาก็ฟังนายตำรวจผู้นั้นจ่มไปบ่นไปเมินเหมือนกั๋น เกือบเกิ่งชั่วโมง ปัญหาแล้วปัญหาเล่าไหลออกมาติ๊กๆ มีแต่ความตุ๊กข์ความอัดอั้นตันใจ๋ หลังจากตี้นายตำรวจคนนี้ระบายจบแล้ว หลวงพ่อชาก็จี๊ไปตี้หน้ากุฏิ อ้าว นายตำรวจหันก็ ก้อนหินก้อนใหญ่หน้ากุฏิอาตมา ก้อนหินหั้นก่อ นายนั้นก็ว่า หันครับ หลวงพ่อชาก็ว่า มันจะหนักก่อหา นายตำรวจก็ หนักก่อครับ ปะโธ่ พ่อชาว่า แล้วคุณแบกไหวครับหลวงพ่อ นะ ถ้าบ่ไหวก็บ่ถ้าไปยกมัน บ่ถ้าไปแบกมันละ อย่า มาเถิงตั๊ดนี้ นายตำรวจนี่ก็ได้สติ เขาก็ก่ำลังฮู้ตั๋วเก่าว่า สิ่งตี้ตั๋วเองตุ๊กข์มาตลอด ตุ๊กข์นักตุ๊กข์หนา ตุ๊กข์สาหัส บ่ใจ้เพราะใผลูนี่ บ่ใจ้เพราะอะหยังอื่นลูนี่ แต่เป๋นเพราะตั๋วเก่า เผลอเอาใจ๋ไปแบกไว้ นะ เอาปัญหามาแบกไว้ สตินั่นเนี่ยจะจ้วยหื้อเฮาบ่ลืมตั๋วนะ ญาติโยม เวลาเฮาไปปฏิบัติธรรมนี่เปิ้นหื้อไปฝึกสติ บางท่านก็ไปทำสมาธิ ไปนั่งหลับต๋านี่ก็เป๋นวิธีนึ่ง คือฝึกสติ เดินจงกรมทุกขณะ คือบ่ใจ้เฉพาะไปเดินจงกรมแล้วก็นั่งสมาธิอย่างเดียว คืออิริยาบถทุกอย่าง จะยืน จะเตียว จะเกี้ยว จะกิ๋น อิริยาบถย่อย จ๋นเถิงฮอดเข้านอน จ๋นเถิงหลับต๋า มีสติ อันนี้ถ้าเฮามีสติก็จ้วยหื้อเฮาบ่ลืมตั๋ว เยียะหื้อบ่เผลอไปแบกของหนัก ฮู้จักวาง ฮู้จักวางเมื่อฮู้สึกเหนื่อย บ่เอากำต่อว่า บ่เอากำติฉินนินทา บ่เอากำสรรเสริญเยินยอมาเป๋นอารมณ์ เอาตั๋วสติมาคั่น ขุนเขาบ่สะเทือนเพราะแรงลมฉันใด นักปราชญ์ย่อมบ่หวั่นไหวเพราะสรรเสริญและนินทาฉันนั้น อันนี้แน่นอนนะ เมื่อใดตี้เฮาเผลอกึ๊ดเนาะ บ่ว่าเรื่องอดีต บ่ว่ากังวลเรื่องอนาคต เฮาก็ปิ๊กมาผ่อตั๋วเก่า ฮู้ตั๋วเก่า แต่ถ้าเฮาบ่ฮู้ตั๋วเก่า เฮาก็จะมานั่งตรอมตรม นั่งตุ๊กข์ นั่งเศร้าอยู่หั้น เอาไปเอามาก็กึ๊ดหนัก เป๋นกิ๋นบ่ได้นอนบ่หลับ เพราะไปกึ๊ดเถิงเรื่องตี้ผ่านมาแล้ว แต่ถ้าเฮามีสติ เฮาฮู้ตั๋วว่า บ่าเดี่ยวนี้ตั๋วเฮาเยียะหยังอยู่นี่ เฮาต้องก๋านจะมีชีวิตอยู่ เฮาต้องประคับประคอง เมื่อเฮาฮู้ตั๋วแล้ว เฮาก็วางได้นะ ฉะนั้นญาติโยม แม้จะเสียเงิน แต่บ่ดีใจ๋เสีย ใจ๋บ่เสีย จ้วยหื้อสุขภาพก๋านงานเฮานี่ก็บ่เสียไปตวย เมื่อใดมีสติ ใจ๋เฮาก็บ่เผลอปุ้งออกไปตางนอก ไปโต้ษคนรอบข้าง ไปโต้ษอะหยังรอบตั๋วว่าเป๋นตั๋วก๋านทำหื้อเฮาตุ๊กข์ แต่เฮาต้องปิ๊กมาฮู้เต้าตันตั๋วเอง และเฮาบ่ต้องไปเปิดตาง แล้วก็บ่ยินยอมหื้ออันใดสิ่งไหนมายัดเยียดความตุ๊กข์หื้อเฮา เมื่อใจ๋เฮาบ่เปิดตาง บ่ยินยอมเหียอย่าง บ่ว่าใผก็จ้าง จะเยียะอะหยังก็จ้าง ก็บ่อาจจะสร้างความตุ๊กข์ใจ๋แก่เฮาได้เนาะ ญาติโยมตังหลาย อันนี้มันเป๋นสัจธรรมอะ นะ มันเป๋นธรรมะง่ายๆ เลยเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย อันนี้ต้านผู้ฟังก็นำมาพิจารณาเน่อ ต้านสาธุชนต้านตังหลาย เมื่อเฮาเกิดมาได้อัตภาพของความเป๋นมนุษย์ ได้ฮับก๋านอบรมดูแลใจ๋ใส่เนาะ ได้ฮับก๋านศึกษา ได้ฮับก๋านเลี้ยงดูจากป้อแม่บิดามารดา เฮาปอจะฮู้แล้ว เฮาจากตี้เฮาบ่ฮู้เรื่องอะหยังเลยนะ เมื่อเป๋นละอ่อนนี่ไปฮู้เรื่องหยังหั้นเนาะ อะหยังดีกิ๋นบ่ดีกิ๋นบ่ฮู้ เอาใส่ปากหมด เป๋นละอ่อน ต่อมาก็เฮียนฮู้แยกแยะได้ ก็เกิดความฮู้เพิ่มนะ ความฮู้ตางโลกนี่เฮาต้องลงทุนเหมือนกั๋นนะ อย่างละอ่อนเขาไปฮ่ำไปเฮียนเนี่ย โอ้ ลงทุน ป้อแม่นี่ลงทุนกับก๋านศึกษาเนี่ย โอ้ จ๋นปอด้องปอผอม เยียะก๋านนี่หามรุ่งหามค่ำ อ้อ เวลาลูกเต้าจะได้จ่ายก้าเทอมมานี่ จ๋ำเป๋นต้องเซาะมาหื้อลูกเต้าไปเฮียนหนังสือก็ลงทุนลุกเจ๊าไป เมื่อเจ๊าบ่แจ้งก็กระเป๋าคนใบคนใบ นั่งรถไป หลับในรถก็มี ค่ำแลงมาก็ปิ๊กบ้านนะ อันเนี้ย ความฮู้ตางโลกนี่มันต้องลงทุนเนาะ เสียทรัพย์สินเงินทอง เปื้อจะหื้อเข้าฮ่ำเฮียนในสถาบันก๋านศึกษาดีๆ ในมหาวิทยาลัย หื้อจบปริญญา หื้อจบด็อกเตอร์อีกอะ หวังว่าจะได้ปริญญานั้นเป๋นใบเบิกทาง ได้ปัญญา ได้ความฮู้ มาเป๋นอุปกรณ์ในก๋านทำมาหากิ๋น หื้อดำรงชีวิตอย่างมีความสุข กำบ่าเก่าโบราณตี้เปิ้นว่าไว้ว่า มีปัญญาเหมือนมีทรัพย์อยู่นับแสน ก็ตึงแต๊เนาะ เพราะปัญญาเนี่ยเป๋นแก้วเนาะ เป๋นแสงสว่าง ปัญญานี่ ปัญญาเป๋นแสงสว่าง นำความฮู้มาสู่ตั๋ว โดยเฉพาะความฮู้ประเภทตี้จะนำไปสู่เฮามีความหลุดป๊นจากกิเลสนี่ มันเป๋นแหมความฮู้นึ่ง ความฮู้ตางธรรม เอ๊ะ ยังได้หะ วางสายแล้วยังกดมา บ่ได้ยินกา เจริญปอน โอ้ ไหว้สาเจ้า เจ้าไหมหวาน จะเปิดอันนี้ อ๋อ เจ้า ขอถามกำนะเจ้า ถามว่าอันตี้เปิ้นอันต๋ายไปแล้ว แล้วเปิ้นดังไฟหน้าบ้านน่ะ เปิ้นเกี่ยวกับหยังนะเจ้า แม่อยู่ไหน อยู่พะเยาเจ้า อยู่ฟังตึงวัน โอ้ ฟังกู้ปุ๊ดกู้เนี่ยเจ้า จัดรายก๋านเหียก่อน กะเดี๋ยวช่วงวางสายก้อยโทรมาเน่อ ยังบ่ตอบเตื้อเนาะ กะเดี๋ยวก้อยโทรมาแหมช่วงเน่อ เจ้า เจ้า เออ อันนี้ถามเรื่องเป๋นเรื่องต๋ายเนาะ จะไปโทรเตื้อแม่เอ๋ย เอ๊ะ ยังได้บอกตึงวันเนาะ ก็ยังว่านะ บางคนเปิ้นก็เข้าใจ๋ บางคนเปิ้นก็บ่เข้าใจ๋ แต่ โอ้ ตึงวัน อาตมาจะปิดโทรศัพท์เน่อ ก็อันใจ๊ออนไลน์ ปิดก็บ่ได้ เปิดละไว้ก็เยียะ เดี๋ยวก็โทรมา อ่ะ ก็เดี๋ยวก็ถาม ถ้าเปิดก็ถามนี่ถามเต็มตี้ ภาพก๋านงานเฮา ตะกี้โทรมาสอง เมื่อใดมีสติ รอบ อาตมากดวางไปแล้ว ใจ๋เฮาก็เผลอปุ้งออกไปตางนอก ไปโต้ษคนรอบข้าง ไปโต้ษอะหยังรอบตั๋วว่าเป๋นตั๋วก๋านทำหื้อเฮาตุ๊กข์ ว่าตึกไหน แต่เฮาต้องปิ๊กมาฮู้เต้าตันตั๋วเอง ยังมามีตึงวันหะ แล้วก็ต้องไปเปิดตาง แล้วก็บ่ยินยอมหื้ออันใดสิ่งไหนมายัดเยียดความตุ๊กข์ ก๋ำลังอู้ไปเนี่ยมันก๋ำลัง เมื่อใจ๋เฮาบ่เปิดตาง บ่ยินยอมเหียอย่าง ติดไปเหมือน เพราะว่าใผก็จ้างจะเยียะ ดีอะ ติดลมไปเหีย อู้ไปเถิงต๋อนตี้ว่า ความฮู้ตางโลกนี่ก็เอาไว้ทำมาหากิ๋นเนาะ เอามาสร้างฐานะครอบครัว แต่เมื่อเฮาทำงานไปแล้วได้ระยะนึ่ง ความฮู้ตังหลายนั้นใจ๊ประโยชน์เฉพาะตี้เฮาทำงานนะ แต่เมื่อเฮาออกจากงานไปแล้ว เฮาเกษียณอายุไปแล้ว ความฮู้ตี้เฮาไปฮ่ำเฮียนมานั้นก็บ่ได้ใจ๊ละ เฮาก็ต้องปิ๊กมาศึกษาความฮู้ตางด้านธรรมะ ตี้จะนำปาเฮาไปสู่ความบริสุทธิ์ ความหลุดป๊นจากกิเลส เป๋นสิ่งตี้เฮาจะต้องศึกษานะ ญาติโยม เมื่อศึกษาอย่างเดียวบ่ปอ เมื่อเฮาฮู้แล้ว ก็จะนำไปสู่ก๋านปฏิบัติตี้ถูกต้อง ความฮู้ในพระไตรปิฎกนี่ โอ้ ยิ่งใหญ่ เป๋นคลังปัญญา เป๋นกำสอนของพระพุทธเจ้า เมื่อพระองค์เสด็จดับขันธ์ปรินิพพานไปแล้ว อรหันต์เจ้าสาวกตังหลาย เปิ้นก็จ๋ำกำสอนเหล่านั้น เอามาสืบทอดต่อกั๋นมา เป๋นเวลาเถิง 2,000 กว่าปี๋มาแล้ว ญาติโยมตังหลาย ความฮู้ในพระพุทธศาสนาในพระไตรปิฎกนี่ แหล่งเฮียน แหล่งศึกษา แหล่งแตกฉาน ญาติโยมตังหลาย เอาง่ายๆ อย่างเฮาตานศีลภาวนาอะ สุขภาพก๋านงานเฮานี่ก็บ่เสียไป ตานนี่มันชอบ เมื่อใดมีสติ ศีลนี่มันเชื่อ ใจ๋เฮาก็ บ่เผลอปุ้งออกไปตางนอก ภาวนานี่มัน ไปโต้ษคนรอบข้าง ไปโต้ษอะหยังรอบตั๋วว่าเป๋นตั๋วก๋านทำหื้อเฮาตุ๊กข์ แต่เฮาต้องปิ๊กมาฮู้เต้าตันตั๋วเอง แล้วเฮาบ่ต้องไปเปิดตาง แล้วก็บ่ยินยอมหื้ออันใดสิ่งไหนมายัดเยียดความตุ๊กข์หื้อเฮา แล้วก็ เมื่อใจ๋เฮาบ่เปิดตาง บ่ยินยอม อย่างใด พระอย่างใดเฮาชอบ บ่ว่าใผก็จ้างจะเยียะ สุขภาพก๋านงานเฮานี่ก็บ่เสียไปตวย ความชอบนะ เมื่อใดมีสติ มันได้ระดับนึ่ง ใจ๋เฮาก็บ่เผลอปุ้งออกไปตางนอก ไปโต้ษคนรอบข้าง ไปโต้ษ เป๋นเรื่องชอบ เฮา ชอบอะหยังรอบตั๋วว่าเป๋นตั๋วก๋านทำหื้อเฮาตุ๊ก เฮาจะนิมนต์ แต่เฮาต้องปิ๊กมาฮู้เต้าตันตั๋วเอง ชอบอะ ตาน และเฮาบ่ต้องไปเปิดตาง แล้วก็บ่ยินยอมหื้ออันใดสิ่งไหน ถ้าเฮา มายัดเยียดความตุ๊ก เฮาตานแล้ว แล้วเฮาก็ เมื่อใจ๋เฮาบ่เปิดตาง บ่ยินยอมหื้อหยัง ว่า เออ เฮาตาน บ่ว่าใผก็จ้างจะเยียะ สุขภาพก๋านงานเฮานี่ก็บ่เสียไป ของเฮาได้นี่ เมื่อใดมีสติ ใจ๋เฮาก็ แต่โดยส่วนใหญ่แล้ว ไปตางนอก ไปโต้ษคนรอบข้าง ไปโต้ษ เฮาบ่ อะหยังรอบตั๋วว่าเป๋นตั๋วก๋านทำหื้อเฮาตุ๊ก เปื้อตี้จะขจัด แต่เฮาต้องปิ๊กมาฮู้เต้าตันตั๋วเอง ได้ยินจื้อ และเฮาบ่ต้องไปเปิดตาง แล้วก็บ่ยินยอมหื้ออันใดสิ่งไหน มายัดเยียดความตุ๊กหื้อเฮา ชอบต๋นนี้ เมื่อใจ๋เฮาบ่เปิดตาง บ่ยินยอมหื้อหยัง บิดเขาแปะไปเลย บ่ว่าใผก็จ้างจะเยียะ สุขภาพก๋านงานเฮานี่ก็บ่เสียไปตวย เนี่ย เมื่อใดมีสติ ศีลนี่มันเป๋นเรื่องของความเจื้อ หรือว่าเชื่อ ไปตางนอก ไปโต้ษคนรอบข้าง ไปโต้ษ นี่คือไปแปะ อะหยังรอบตั๋วว่าเป๋นตั๋วก๋านทำหื้อเฮาตุ๊ก แต่เฮาต้องปิ๊กมาฮู้เต้าตันตั๋วเอง มันเป๋น และเฮาบ่ต้องไปเปิดตาง แล้วก็บ่ยินยอมหื้ออันใดสิ่งไหน ใผมีศีล มา มันเจื้อ เยียดตุ๊กหื้อเฮา เออ ถ้ามีศีลก็ เมื่อใจ๋เฮาบ่เปิดตาง บ่ยินยอมหื้อหยัง คือเฮาจะวัดกั๋นตี้ไหน วัดกั๋นตี้ศีล สุขภาพก๋านงานเฮานี่ก็บ่เสียไป ญาติโยมเขามีศีลก็ เมื่อใดมีสติ เฮาจะวัดกั๋นตี้ไหน ใจ๋เฮาก็บ่เผลอปุ้งออกไปตางนอก ไปโต้ษคนรอบข้าง ไปโต้ษ ไปมาแล้วก็มา อะหยังรอบตั๋วว่าเป๋นตั๋วก๋านทำหื้อเฮาตุ๊ก ใผจะไปเจื้อ มันบ่เจื้อ เพราะแสดงว่าบ่มีศีล แม่นก่อ ญาติโยมเนาะ เอาห้าข้อเนี่ย ของตั๋วญาติโยมก่อ หนึ่ง สอง สาม สี่ ห้า เนี่ย ห้าข้อเนี่ย แต่ถ้าเฮาปฏิบัติดี มีศีล มันเป๋นเรื่องความเจื้อ ถ้าสังเกตอย่างครูบาเจ้าศีลธรรมเนี่ย เปิ้นเจื้อครูบาหรอ ใจ๊ไปแป๋งดอยสุเตพ เขาบกคนอั้นคนอั้น ถูกได้วัดเป๋นศอกเป๋นวานะ คนนัก เพราะเปิ้นเจื้อครูบาศีลธรรม ศีลเนี่ยมันเป๋นเจื้อกั๋นหรอ ไว้เนื้อเจื้อใจ๋หรอ เต๋มใจ๋ เจื้อตี้จะตาน เจื้อตี้จะทำเนี่ย เมื่อมาบวกกั๋น ตานนี่มันชอบแล้ว ศีลมันเจื้อแล้ว ถ้าได้ลงมือตวยเนี่ย ปฏิบัติภาวนา มันใจ้ มันแม่นแล้ว ใช่เลย ถ้าว่ารุ่นใหม่ คนวัยรุ่นว่า ใช่เลย มันแจ่มแจ้งอันเนี้ย อันเนี้ย อย่างคือ เฮาต้องภาวนาก่อน มันถึงจะหัน แต่ถ้าสองอย่าง ตานศีลภาวนา ตานกับศีล ถ้าเฮาบ่ได้ลงมือภาวนา เฮาจะบ่ฮู้จักกำว่า ใช่แล้ว ใช่ ใจ้แล้ว แม่นแล้ว เอ้ย เฮาจะบ่ฮู้ เฮาจะบ่เข้าใจ๋ เฮาจะบ่ได้ฮู้กำว่า เออ อย่างอี้ลูก อ๋อ อย่างอั้นลูก มันสำเร็จในตั๋ว เนาะ ญาติโยมต้านตังหลาย อันนี้ก็จะต้องหาเวลาปฏิบัติเหียพ่องนะ ก็ยังโยมเขาฟังอาตมาเนี่ย ตั้งแต่บ่าย 3 มาจ๋นเถิงจะหมดเวลาช่วงแรกเนี่ย จะอู้เถิงเรื่องศีลเรื่องตานอย่างใดก็ต๋าม ตราบใดตี้เฮาบ่ได้ลงมือปฏิบัติ อย่างอู้เรื่องตานน่ะ อู้เป๋นชั่วโมง แต่โยมเอาเข้าใส่บาตรวันพูกมาเจ๊า ตานฮู้เลย สำเร็จเลย ถ้าเฮาได้ปฏิบัติ อันนี้แม่นละ อย่างมันอย่างอี้ลู่ เฮาได้ตานอย่างอี้ลู่ เฮาได้เอาเข้าใส่บาตร โอ้ ตานมันอย่างอี้ลู่ แม่นเลยเนี่ย อันนี้ได้ปฏิบัติ แม่นละ เนาะ ท่านผู้ฟังญาติโยม ทีนี้ในกำสอนของตางพุทธศาสนา เปิ้นหื้อแตกฉาน หื้อเข้าใจ๋ แล้วก็นำไปปฏิบัติ ทีนี้เวลาญาติโยมเขาสวดมนต์กา ฟังเตสน์ฟังธรรมกา หื้อเฮากึ๊ดเสมือนว่าเฮานั่งส่องหน้าพระพุทธเจ้า นั่งตรงหน้าพระพักตร์อีกอะ เนาะ โดยก๋ายวาจาใจ๋ของเฮาเนี่ย ญาติโยมตังหลาย ฉะนั้นเฮาในฐานะตี้เฮาเป๋นจาวพุทธนี่ เฮาก็ต้องน้อมเอาน้ำธรรมกำสอนตังหลายมา สู่จิตสู่ใจ๋ของเฮา บ่ใจ้ฟังแล้วผ่าน ผ่าน ผ่าน ผ่านไปอี้นะ ในพระไตรปิฎกนั่นเปิ้นมีตึง 84,000 พระธรรมขันธ์กั๋น เปื้อสะดวกในก๋านศึกษาสำหรับคนรุ่นหลัง ในจั๊นอรรถกถาเปิ้นก็เลยจัดไว้เป๋นหมวดเป๋นหมู่ รวมกั๋นแล้วว่า ฮ้องว่าพระไตรปิฎก เหมือนโยมถามอาตมาภาพกับท่านพระครูสุเมธธรรมเสวีเมื่ออาทิตย์ก่อน ถามเรื่องพระไตรปิฎกมันเป๋นอย่างใด เอกอะ ก็วันนี้ก็เอามาขยายความหื้อฟัง ความจริงแล้วญาติโยมเขาฟังคลื่น 104 นี่ โอ้ ป้อครูแม่ครูเวลาเมื่อแลงมา มีหรอ อาจ๋ารย์ประเสริฐเขาหยังเขาเนี่ย ป้อครูแม่ครูเขาเปิ้นตึงมีศึกษาพระวินัย พระอภิธรรม พระสูตร รายก๋านพระไตรปิฎกลอยฟ้า โยมเขาผ่านความฮู้เหล่านี้มาแล้ว แต่ก็มาฟังอาตมาภาพเพิ่มเข้าไปแหมหน้อยนะ พระไตรปิฎกนี่หมายถึงคัมภีร์สามอย่าง ตี้เปิ้นเก็บฮักษาเป๋นคลังแห่งความฮู้ในพระพุทธศาสนา สามอย่างนั้นคือหยัง มีวินัยปิฎกเนาะ พระวินัย พระวินัย แล้วก็พระสุตตันตปิฎก แล้วก็พระอภิธรรมปิฎก พระวินัยปิฎกมี 21,000 พระธรรมขันธ์ พระสุตตันตปิฎกมี 21,000 พระธรรมขันธ์ แล้วก็พระอภิธรรมปิฎกนี้มี 42,000 พระธรรมขันธ์ รวมกั๋น 84,000 ก็อย่างตี้บอกตี้อู้ญาติโยมเขาว่า มีนักมากมาย เอาจ๋นอู้จ๋นสถานีวิทยุบ่มีแล้ว เอาจ๋นคนอู้นี่จากโลกไป ธรรมะก็ยังมีอยู่ อู้บ่หมดบ่เสี้ยงอะ แล้วธรรมะของพุทธเจ้านี่เป๋นอมตะสากลทุกยุคทุกสมัย อย่างโยมเขาจะกิ๋นจะใจ๊ ยังมีนะ ไปต๋ามยุคต๋ามสมัย มีอย่างเอาง่าย อย่างก๋านแต่งก๋านย้องเองเนาะ สมัยแต่ก่อนเฮา เฮือนอย่างอี้ ใผจะไปอยู่ มันคนตุ๊กข์ตูบหมาแหงนน่ะ ปี๋นี้ยังแควนอยู่ปื้นหลองเข้า เออ บ่าเดี่ยวนี้ โอ้ หมาแหงนนี่ บ้านหลังใดก็เป๋นบ้านหมาแหงนหมด เออ เขาว่าเป๋นโมเดิร์นนี่นะ ไปต๋ามยุค มันเป๋นยุคของเปิ้นอะ ก๋านแต่งย้องเสื้อผ้า ไปต๋ามยุคต๋ามสมัย ยุคนั้นนิยมอย่างอี้ ยุคนี้นิยมอย่างอั้น เยียะ บ่เหมือนกั๋นแต่ละยุค แต่ธรรมะพุทธเจ้านี่เข้าได้กู้ยุคกู้สมัย นะ อย่างเรื่องหิริโอตตัปปะ จะกี่ร้อยกี่ปันปี๋ก็ยังอู้ได้ ความละอายแก่ใจ๋ ความเก๋งกั๋วต่อบาป ขันติ ความอดทน โสรัจจะ ความเสงี่ยม เนี่ย เนาะ เมตตา กรุณา มุทิตา อุเบกขา เนี่ย บุคคลหาได้ยากสองอย่าง กตัญญู บุพการี บุคคลตี้ทำอุปการะต่อเฮาก่อน กตัญญูกตเวที คนตี้มีคุณกับเฮา เนี่ย โอ้ เอาจ๋นแหม 5,000 ปี๋มันก็ยังมีอยู่นี่แหละ ญาติโยม แต่เสื้อผ้าโยมเขานี่เปลี่ยนไปแล้วเนอะ ยังผ่ออ่อนบ่าเดี่ยวนี้ โอ้ เข้าเตียวหยิบบ่าแล้วก็เอามาใส่ ปุ๊ดวะว่าว่าวัก เขาก็ชอบกั๋นอย่างอั้นได้ มันสมัยนิยม อันนี้นี่เป๋น ละอ่อนลูกหลาน แต่ก่อนญาติโยมเขาสอนลูกสอนหลาน โอ้ เปิ้นบ่ใจ้หื้อนุ่งอย่างอั้น นุ่งสิ้นปัดต๋าตี๋นปู๊น แต่บ่าเดี่ยวนี้ เออ ไปต๋ามยุคต๋ามสมัย เขาก็ว่าบ่ใส่อย่างอั้น มันบ่ตันสมัยอะ ธรรมะพุทธเจ้านี่กาตันสมัย แม่นเนาะ ญาติโยมเนาะ ถ้าบ่ตันสมัย ถ้าบ่ดีแต๊ก็ไปอยู่มาเถิง 2,000 กว่าปี๋เนาะ ญาติโยม อย่างอื่น 2,000 กว่าปี๋ ญาติโยมลอง ตี้เปิ้นไปค้นวัตถุโบราณต่างๆ โยมลองย้อนไปมอก 100-200 ปี๋พอละ โทรศัพท์กระดูกหมา อย่าไปเดี๋ยวอย่าเอามาใจ๊อะ ใหญ่เติ้นเวิ้นน่ะ เนาะ มันก็ไปต๋ามยุค เนี่ย ผลสุดท้ายมันก็เวียนปิ๊กมา เวียนไปเวียนมาอยู่อย่างอั้นน่ะ อี้นะ รถเคี่ยงแต่ก่อนนี่สูงสุด มันก็คืนสู่สามัญ เอาไปเอามา รถเคี่ยงออกมาใหม่ๆ ก็ทรงโบราณทั้งนั้นน่ะ อย่า ทรงโบราณ โบราณ เฮานึกว่าเอารถเก่าไปว่ารถใหม่นั่นนะ แต่เขาแป๋งแบบเหมือนรถบ่าเก่า ทรงเก่า แต่ว่ารถออกมาใหม่ อย่า มันความนิยมอะ นะ ธรรมะพุทธเจ้านี่ โอ้ เป๋นสากลเนาะ ในบรรดา 84,000 พระธรรมขันธ์นี่ พระสูตรตี้มีอนุสนธิเดียว อนุสนธิคือว่า เชื่อมเข้าหากั๋น เป๋นเรื่องเดียวกั๋น เป๋นนึ่งพระธรรมขันธ์ ในพระสูตรตี้มีเนื้อหาสาระนัก เปิ้นก็นับพระธรรมขันธ์เอามาเชื่อมกั๋นเข้าหากั๋น นะ เชื่อมเนื้อความในแต่ละคาถา ถ้าว่าเป๋นเรื่องตี้มีก๋านถามปัญหา กำถามปัญหาข้อนึ่งก็จัดเป๋นนึ่งพระธรรมขันธ์ กำตอบข้อนึ่งก็จัดเป๋นนึ่งพระธรรมขันธ์ อันเนี้ยเถิงนัก ส่วนในอภิธรรมนี่เปิ้นก็จ๋ำแนกไปเป๋นอย่าง เป๋นอย่าง จ๋ำแนกไป จ๋ำแนกวาระจิต แต่ละวาระจิตเปิ้นก็จัดเป๋นนึ่งพระธรรมขันธ์ ส่วนในพระวินัยนี่ก็มีวัตถุ มีมาติกา โอ้ มีนัก มีอาบัติ อนาบัติ มีก๋านก๋ำหนดติกะ มันเป๋นภาษาตี้เฮาจะต้องมาเฮียนฮู้เข้าใจ๋ แต่ป้อแม่ศรัทธาเฮาก็ฟังเอาไว้หมดเอี้ยเนาะ มอกปอฮู้ แต่จะหื้อเลิกเข้าไปแต๊นี่ต้องศึกษา อย่างตี้อาตมามาอู้นี่ก็มอกเผินๆ เอามาอู้หื้อญาติโยมเขาฟัง อย่างเฮาเกยได้ยินเวลาคุณมหาตังหลายเปิ้นไปเทศน์กา เปิ้นไปหยัง เปิ้นจั่งอู้ทีฆนิกายอะ ก็คือนิกายตี้เป๋นพระสูตรยาวอะ ทีฆะนี่ยาวอะ รัสสะนี่สั้น ทีฆะยาว คือมีเนื้อหานัก มีอยู่ตึงหมด ตึงหมดตึงมวลนี่ 30 กว่าสูตรก่อนกา อย่างเฮาเกยได้ยินเรื่องพรหมชาลสูตร สามัญญผลสูตร อย่างหมู่นี้เป๋นต้น อันนี้จะเป๋นสูตร ถ้าเป๋นมัชฌิมนิกายนี่มีแหม 152 สูตร เป๋นสูตรตี้มีเนื้อหาแบบก๋างๆ อย่างตี้เปิ้นเอาไปยกขึ้นมาเป๋นภาษิตอะ สังยุตตนิกายอะ ทีฆนิกายอะ ยกขึ้นมาเป๋นศาสนภาษิต มีตึงหมดอันนี้ 7,762 สูตร ตี้เฮาจั่งคุ้นเคยเกยหูก็คืออังคุตตรนิกาย มีอยู่ 9,557 สูตร อันนี้เนื้อหาบ่นักเต้าใด อ่านไปบ่เมินบ่นานก็จบ ส่วนนิกายสุดท้ายตี้เฮาจั่งหันปรากฏ เวลาคนตี้ไปสอบนักธรรม ไปสอบธรรมศึกษา จั่งเอามาอ้างปรากฏในคุตทกนิกาย อันนี้มีอยู่ 15 ประเภท ก็คือเนื้อความย่อๆ สั้นๆ เวลาเฮาหันบาลี หันภาษิต พุทธศาสนสุภาษิตกา เวลาเปิ้นไปแต่งกระทู้นะ ก็เอามาอ้าง ปรากฏในคุตทกนิกายเนี่ย สิ่งหมู่นี้ก็เป๋นสิ่งตี้น่าศึกษาเนาะ ศรัทธาญาติโยม แล้วก็ถ้าเปิ้นจะแบ่งออก แบ่งออกมีอยู่แหมเก้า มีอยู่เก้า อันนี้เปิ้นฮ้องว่า นวังคสัตตุศาสตร์ คือกำสอนของพุทธเจ้านั่นนะ ความหมายนะ นวังคะสัตตุศาสตร์ คือศาสตร์กำสอนของพระศาสดา มีเก้า สุตตะ ขยะ ไวยากรณคาถา อุทาน อิติวุตตกะ ชาดก อภูตธรรม แล้วก็เวทัลละ เป๋นภาษาบาลีตังนั้นเนาะ ก็เดี๋ยวอู้หื้อญาติโยมเขาฟังแบบย่อๆ ง่ายๆ ปอเข้าใจ๋ สุตตะคือหยัง สุตตะก็คือพระสูตรตี้รวมพระสูตรอะ อย่างมงคลสูตรเนี่ย รัตนสูตรเนี่ย มงคลสูตรตี้เฮาได้ยินครูบาอาจ๋ารย์เปิ้นสวดกั๋นน่ะ อเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตมังคลมุตตมังเนี่ย อันนี้เปิ้นฮ้องว่าสุตตะ รัตนสูตรก็ ยังกิญจิ วิตตัง อิทะวะ หุลังวะ สักเกสุวะ ยังรัตนัง ปณีตัง เองอะ ตี้เปิ้นนิยมเอามาใจ๊เป๋นบทสวดมนต์น่ะ ท่องกั๋นจ๋นคล่องปากขึ้นใจ๋เลย อันต่อมาคือขยะ อันนี้เป๋นพระสูตรตี้ประกอบด้วยคาถาล้วนๆ ไวยากรณะ ก็คืออภิธรรมปิฎกตึงหมดเลย สูตรตี้บ่มีคาถาเนาะ แล้วก็คาถาคือหยัง บ่ใจ้คาถาเป่าเสกอี้นะ คาถาในตี้นี้นะ บ่ใจ้ในความหมายตี้ศรัทธาเขาเข้าใจ๋นะ อย่างคาถาทั่วไปตี้เฮาเข้าใจ๋นี่คือว่าเอาไปเสกไปเป่าอี้เนาะ แต่คาถานี่ก็คือตั๋วธรรมบทนะกะ ธรรมบทตี้เป๋นหลักสูตรสำหรับก๋านฮ่ำก๋านเฮียนของพระสงฆ์สามเณรตี้เปิ้นไปเฮียนกั๋นน่ะ นะ แล้วอันต่อมานี่อุทาน อุทานคือพระสูตร 82 สูตร ตี้พระพุทธเจ้าพระองค์เปล่งอุทานขึ้นมาเนี่ย เปล่งอุทานขึ้นมาก็คือเป๋นกำตี้พระองค์ตรัสขึ้นมา เปล่งขึ้นมาต๋อนตี้พระองค์ตรัสรู้ หรือว่าเมื่อใดตี้พระองค์ได้ตรัสขึ้น พระองค์อุทานขึ้นมา อัญญาสิ วัตโพ โกฏัญโญ อีกก็ได้ อัญญา โกฏัญญะรู้แล้วเนาะ หรือผู้ใดเห็นธรรมผู้นั้นเห็นเรา เมื่อใดแลธรรมทั้งหลายปรากฏแก่พราหมณ์ผู้มีความเพียรเพ่งอยู่เมื่อนั้น ความสงสัยทั้งหลายของพราหมณ์นั้นย่อมหมดไปเสี้ยงไป เพราะมาฮู้ธรรม เอี้ยก็แม่น อันนี้เปิ้นฮ้องว่าอุทาน แล้วชาดกนี่ก็เป๋นเรื่องเกี่ยวกับประวัติศาสตร์ ก๋านสร้างบารมีของพุทธเจ้า ต๋ามตี้เกยเอามาอู้มาเล่าหื้อญาติโยมเขาฟัง ตั้งแต่เวสสันตระ ภูริทัต อย่างต่างๆ นี่ พระเจ้า 10 จาติ พระเจ้า 500 จาติ อี้เนาะ เฮาเกยได้ยินได้ฟังครูบาอาจ๋ารย์เอามาเล่า แล้วอันสุดท้ายก็คือ อัพภูตธรรมนี่หมายถึงพระสูตรตี้ประกอบไปด้วยลักษณะอู้เถิงความน่าอัศจรรย์ ตี้บ่เกยมีมาก่อน เวลาเฮาได้ยินได้ฟัง โอ้ น่าอัศจรรย์แต๊เน่อ สำหรับพระสูตรตี้มีคนถาม แล้วก็ได้ความฮู้ ได้ความยินดี กู้สูตรนั้น มีพราหมณ์มาถามพระพุทธเจ้ากา พระพุทธเจ้าตอบกา อันนี้เปิ้นก็รวบรวมนะ กว่าจะรวบรวมเรียบเรียงมาเป๋นหมวดเป๋นหมู่นะ ญาติโยม ใจ๊พระอรหันต์เถิง 500 กว่านะ ตี้เปิ้นเป๋นพระอรหันต์ขีณาสพแตกฉานในพระไตรปิฎกนี่ แล้วเปิ้นก็มีปฏิสัมภิทารวบรวมเรียบเรียงกำสอนหมู่นี้ เปิ้นมาประชุมกั๋น ทำสังคายนา ใจ๊เวลาเถิงเต้าใด 7 เดือนก่อนนะ ญาติโยม กว่าจะสำเร็จนะ แล้วหมู่เฮานี่เฮามาเด็ดยอดนี่ เนาะ เฮามาเถิงเฮาก็ฮู้ เฮาก็มาศึกษา เฮาก็มาได้ฟังเลย เนี่ย นับว่าเป๋นบุญของเฮาอะ ครูบาอาจ๋ารย์รุ่นเก่าก่อนนั้น โอ้ กว่าเปิ้นจะเยียะจะทำได้ พระหนุ่มเณรน้อยเฮา สมัยบ่าเดี่ยวนี้เฮามาต่อยอดไปเลยนะ อันนี้ก็ใค่แนะนำหื้อญาติโยมหันมาใส่ใจ๋ธรรมะของพระพุทธเจ้า อย่างน้อยก็ปลูกฉันทะ เฮาปลูกอย่างอื่นมานักแล้ว ปลูกผักปลูกไม้ เฮาปลูกฉันทะ คือปลูกความเปิงปอใจ๋ ใค่ฮ่ำใค่เฮียน ปลูกฉันทะเหมือนอย่างพระราหุล พระราหุลปรารถนาจะได้ความฮู้จากอาจ๋ารย์ตึงวันตึงวัน ก็เริ่มต้นจากเฮียนพระสูตร มีเนื้อหาตี้เข้าใจ๋ง่าย ขยับขึ้นไปเป๋นวินัยแล้วก็อภิธรรม ก็เข้าใจ๋ยากหน้อย แต่ก็บ่เหลือวิสัยของหมู่เฮาตังหลายนะ สงสัยอะหยังก็ถามนะกะ รายก๋านเปิ้นก็มีลอ เมื่อฮู้แล้ว เฮาก็จะนำไปถ่ายทอดหื้อคนอื่นได้ถูกต้อง ก่อนตี้เฮาจะนำไปถ่ายทอด เฮาก็ลงมือปฏิบัติควบคู่กั๋นไปตวยนะ ท่านผู้ฟัง ปริยัติปฏิบัติต้องกู้กั๋นเนาะ ใจ๋ของเฮาถึงจะสะอาดบริสุทธิ์ เมื่อใจ๋ของเฮานั้นสะอาดบริสุทธิ์สมบูรณ์ด้วยศีลสมาธิแล้ว ปัญญาก็เกิดขึ้นมาเองอะ ท่านผู้ฟังญาติโยมเนาะ อู้ไปก็ม่วนไปเวลาข้างแหม 5 นาที เอา อี่แม่ แม่พะเยาโทรมาเลย โทรมาเลยพะเยา จะถามหยังก็ โทรมานี่หื้อโควต้าอี่แม่ตะกี้ก่อนก็ว่า แหน่ ก็จะถามอย่างเดียว เออ ท่านพระครูบ่ตอบก็ไหลหนีเลย บ่ฟังอีกอะ ก็มีเหมือนกั๋นนะ เออ เอาก็แหน่ จะกดอย่างเดียวอะ แหน่ ก็จะรอแต่กำถามของเฮานี่นะ เอา ต๋อนนี้หื้อสิทธิ์แล้วเน่อ หื้อสิทธิ์แล้ว อ่ะ จะโทรก็โทร เดี๋ยวถามละไว้แล้วก็อาตมาไปตอบในชั่วโมงตี้ 2 เพราะว่าจะลาตี้ 89.5 นี่อยู่ 0998366322 อ้าว หื้อสิทธิ์อี่แม่ตี้อยู่พะเยาก่อน ก็ว่าหายไปแล้ว เฮ้อ ฟังอยู่ก็กดมาเลย ตี้เบอร์นี้ 0998366322 อ้าว นี่ โทรมาได้เลยเนาะ ตี้อยู่พะเยานะ หื้อสิทธิ์ก่อน แล้วส่วนผู้ฟังรายอื่นๆ ก็ เฮาก็ก้อยไปต่อชั่วโมงตี้ 2 ปู้นเอาเนาะ ใจ๋เย็นๆ เน่อ ตังเมืองฝาง ตัง 104 ตี้อื่นตี้ไหนตังใดก็กระเดียวหื้อโยมตี้เปิ้นอยู่พะเยานี่เปิ้นโทรมา มันโทรเหียแน่ หืม เออ มันโทรอาตมาจะกดย้อนไปเน่อ เนาะ กดย้อนไปละ เดี๋ยวนี้ เออ ต้องฮับนะ กดย้อนไว้ต้องฮับนะ น้อยใจ๋เหียก้า หืม ถ้าน้อยใจ๋ก็ เออ ใจ๋ลายอะ แค่แหละล้ำไป ก็ว่าบ่ฟังนะกะ ก็ว่าจะถามบ่าเดี่ยวก็จะได้ตอบบ่าเดี่ยวนี้กะ ใจ๋บ่ยาวปอกะ หืม อาตมาโทรย้อนไปหาแล้วนะ ฮับหรอ โทรย้อนไปก็บ่ฮับเหียนี่ เดี๋ยวรอเปิ้นฮับก่อน เปิ้นจะถามอะหยังฮู้ เรื่องเกี่ยวกับคนเป๋นคนต๋ายหยังก็บ่ฮู้นี่ เออ แม่อยู่พะเยาหั้นน่ะ มีไหนเหีย ยังบ่ฮับบ่ เออ หมดเวลาแล้วนะ เดี๋ยวช่วงตี้ 2 บ่ได้จะไปลู่กับคนอื่นนะ เนี่ย เบอร์นี้ตะกี้เนี่ย โทรย้อนไปละ บ่ฮับ เออ เนาะ เอา มีก่อ ฮับหรอ ก็ว่าบ่ฟังแล้วนี่ หืม ไม่มีการตอบรับ เออ นะ จบข่าวไปเน่อ จบข่าวไป อาตมาหื้อสิทธิ์ละ โยมไม่ยอมใช้สิทธิ์ของโยมเอง เอาละเนาะ ศรัทธาญาติโยม ส่วนท่านอื่นๆ ก็ไปรอชั่วโมงตี้ 2